కొన్ని శోధనలు మన ఒక్కలమే ప్రార్థన చేసి గెలవచ్చు. కొన్ని శోధనలు మన ఒక్కల ప్రార్థన సరిపోదు, మనకి ఇతరుల యొక్క సహవాసం కావాలి. అందుకే చర్చికి రమ్మని చెప్పేది మిమ్మల్ని, అందుకే సహవాసానికి రమ్మని చెప్పేది మిమ్మల్ని, అందుకే ప్రార్థనకి రమ్మని చెప్పేది మిమ్మల్ని. ఎందుకంటే కలిసి ప్రార్థన చేస్తే కొన్ని విషయాల్లో విజయాలు వస్తాయి. ఆ విషయం గుర్తుపెట్టుకోండి. మోషే ఒక్కడే ప్రార్థన చేస్తే పనవలా, అందుకే ఈ పక్కన అహరోన్ని పెట్టుకున్నాడు, ఈ పక్కన హూర్ని పెట్టుకున్నాడు. నీకంటే పెద్దోళ్ళని అడుగుతావు, నీకంటే చిన్నోళ్ళని అడుగుతావు, ఎవరిని అడిగావనేది అనవసరం. కలిసి ప్రార్థన చేస్తే దేవుడి శక్తిని పొందగలుగుతాం. మనం శోధన చేయించడానికి వీళ్ళ ముగ్గురు కలిసి ప్రార్థన చేశారు. ప్రార్థన చేస్తే ఏమైంది? కింద గెలుపు వచ్చింది. కింద గెలుపుకి ఎవరు కారణం? మోషే ప్రార్థన లేకపోతే యెహోషువ యుద్ధమా? రెండు. ఇది ప్రార్థన అయితే అది పోరాటం. ప్రార్థన చేసి పోరాటం చేయకపోతే కనుక ఆడు డ్రామాగాడు అని అర్థం. ప్రార్థన లేకుండా పోరాటం చేశాడంటే ఆడు విప్లవకారుడు అని అర్థం. సో రెండు ఉంటే వాడిని విశ్వాసి అంటారు.